น้อง มุมเก่ามุมเดิมนี่แหละเนาะพี่น้องเนาะ นี่ อยู่ห้องเด้อพี่น้องเด้อ อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกันเนาะพี่น้องเนาะ คลิปนี้คำบาทก็สิมาพูดคุยกับพ่อแม่พี่น้องเฮาเนาะ ก่อนอื่นก็สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำบาท Channel เด้อพี่น้องเด้อ มาพบมาเจอกับคำบาทมื้อนี้เนาะ คำบาทก็มาขอบคุณขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่อง YouTube คำบาทเด้อพี่น้องเด้อ ช่วงนี้ก็ยอดวิวกำลังดีเนาะพี่น้องเนาะ ไปเรื่อยๆ เนาะพี่น้อง แล้วก็ผู้ใดเห็นคลิปนี้เนาะ บ่ทันกดติดตาม ฝากแหน่เด้อพี่น้องเด้อ กดติดตามให้คำบาท Channel เด้อพี่น้องเด้อ คำบาทก็ใช้ชีวิตในประเทศไทยเนาะพี่น้องเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง เลาะไปตามตลาดเด้อพี่น้อง แต่ว่าเดือนนี้เนาะ คำบาทก็สิได้กลับบ้านเนาะพี่น้องเนาะ ช่วงสงกรานต์เนาะ กลับบ้านช่วงสงกรานต์เดือนเมษาเด้อพี่น้องเด้อ กดติดตามไว้เนาะ เพื่อคำบาทได้อัปเดตคลิปใหม่ๆ อยู่ฝั่งลาวเนาะพี่น้องเนาะ กดติดตามไว้ เพราะว่าคำบาทไปไสมาไสก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งอยู่ฝั่งลาวเด้อพี่น้องเด้อ ก็สิประมาณเดือนหนึ่งเนาะ กลับบ้านฝั่งลาวเนาะ เพราะว่าเฮาก็ 2 ปีเนาะ กลับบ้านเทื่อหนึ่งเด้อพี่น้องเด้อ เฮาก็สิกลับนานๆ แหน่เนาะ แล้วก็สิไปถ่ายบรรยากาศอยู่บ้านให้พ่อแม่พี่น้องเฮาเบิ่งตอนเล่นสงกรานต์บ่ หรือว่าไปเที่ยวบ่อนใดก็สิอัปเดตลงให้พ่อแม่พี่น้องเฮาเบิ่ง ผู้ใดบ่ทันได้กดติดตาม กดติดตามไว้ แล้วก็กดกระดิ่งแจ้งเตือนไว้เนาะพี่น้องเนาะ เพื่อคำบาทได้อัปเดตคลิปลงไปก็สิได้ไปแจ้งเตือนในโทรศัพท์ของพ่อแม่พี่น้องเฮาเนาะ ถ้ากดติดตามไว้แล้วก็กดกระดิ่งแจ้งเตือน คันบ่กดแจ้งเตือนไว้ก็บ่รู้เนาะ มันก็สิบ่ดีขึ้น แล้วก็บ่แจ้งเตือนเนาะ เบิ่งคลิปให้คำบาทแล้วก็อย่าลืมเด้อ กดไลค์แล้วก็คอมเมนต์กันเข้ามาเนาะพี่น้องเนาะ เพื่อเป็นกำลังใจให้คำบาทได้ทำคลิปต่อไปให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ถึงว่าคนติดตามบ่หลายเนาะ ประมาณ 1,200 กว่าเนาะพี่น้องเนาะ คำบาทก็ดีใจแล้วเนาะ เพราะว่าช่องน้อยๆ เนาะ คนบ่ทันได้ฮู้จัก คำบาทก็เฮ็ดช่องมาก็ประมาณปี 2 ปีแล้วเนาะพี่น้องเนาะ ตอนนี้ก็บ่ทันได้มีคนฮู้จักเนาะ ฝากพ่อแม่พี่น้องเฮาแชร์กันออกไป แล้วก็กดไลค์หลายๆ เนาะ เพื่อเป็นอัลกอริทึมเนาะพี่น้องเนาะ เปิดการมองเห็นของช่อง YouTube เด้อพี่น้องเด้อ ถ้าว่าเฮาบ่กดไลค์ มันก็สิบ่แจ้งเตือนคนอื่นเนาะพี่น้อง คลิปนี้คำบาทก็บ่มีหยังหลายเนาะ ก็มีแต่มาแจ้งบอกพ่อแม่พี่น้องเฮาเนาะ เพราะว่าสิเห็นคลิปคำบาทอยู่ฝั่งลาวเนาะ จั่งใดพี่น้องก็สิว่าแปลกแหน่เนาะ เพราะว่าคำบาทไปถ่ายอยู่ฝั่งลาวเนาะ เพราะว่าคำบาทก็สิได้กลับบ้านเดือนเมษาเด้อพี่น้องเด้อ ไปเล่นสงกรานต์อยู่บ้านเนาะ ปีก่อนก็ถ่ายอยู่ฝั่งไทยให้พ่อแม่พี่น้องเบิ่งเนาะ ตอนคำบาทไปเล่นน้ำ แต่ตกมาปีนี้คำบาทก็สิกลับไปเล่นอยู่ฝั่งลาวเด้อพี่น้องเด้อ กดติดตามไว้เนาะ เพื่อคำบาทได้อัปเดตคลิปใหม่ๆ เนาะพี่น้อง คลิปนี้คำบาทก็ขอบคุณขอบคุณพ่อแม่พี่น้องกันอีกครั้งเนาะ ที่เข้ามากดติดตามช่องคำบาท เบิ่งคลิปให้คำบาทตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคำบาททำผิดพลาดแต่ละคลิปก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน แล้วก็เม้นกันเข้ามาเตือนคำบาทได้เนาะว่าเฮ็ดแบบนี้ผิดบ่ หรือว่าถูกบ่เนาะ ก็เม้นกันเข้ามาได้เนาะ คำบาทก็สิเก็บไปปรับปรุงเนาะพี่น้องเนาะ คำบาทก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ